দাও, আগে দাও। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থাকিয়া যারা যুক্ত অইছইন, সকলরে জানাইরাম সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আমি রুমান সাদিক, ক্যামেরাত আছইন রেদওয়ান ইসলাম। সকলরে জানাইরাম আন্তরিক শুভেচ্ছা, অভিনন্দন। আজকে আছি মৌলভীবাজারর ঐতিহ্যবাহী দিঘিরপাড় বাজার। এই বাজারর মাঝে অনেক অনেক গরু উঠছে, আপনারা অবশ্যই দেখবা। আর আপনারারে আমি বেশি মাতিয়া সময় নষ্ট করতাম না, আপনারা অবশ্যই গরু দেখানির লাগি আপনারারে আইছি। তো সবে গরুগুলা দেখবা, ছাগল আছে, গরু আছে, আরো মানুষ আছইন, বিভিন্ন ধরনর মানুষ আছইন, বাক্কা দূরই থাকি আইছইন, সবর লগে মাতমু আমরা। তো সবে এই লাইভটা শেয়ার করবা আর আমরার বাকি ভাই বইনতরে দেখার সুযোগ করিয়া দিবা। দেখতা পাররা ইখানর মাঝে অনেক সুন্দর সুন্দর গরু অকল, হিঙ্গর মাঝে কাপড় লাগানি অইছে। তো আমরা ইখানো সামনে কি ভাই আছইন, তারার লগে মাতমু। ভাই, গরু আপনার নি এনো? জি। কোন গরুগুলা আপনার? গরু তো মাশাআল্লাহ অনেক সুন্দর। কত চাইরা দাম? 80,000। 80,000 টেকা ভাইয়া দাম চাইরা। ইটা কুনু নামও আছে নি? ভাই সাহেব, গরু ফার মারলো, ফার মারলো। দেখতা পাররা আসলে ইখানর মাঝে ভাইয়া কইরা, ও দেখউক্কা গরু, গরুয়ে খুবই অবস্থা খারাপ, রাস্তার খুব অবস্থা খারাপ, যার কারণে গরু সাইড দিয়ে দিতে গেলে আমরার অনেক ফেফর মাঝে লামা লাগে। ইনশাল্লাহ একটু সামনে আপনারারে নিয়া যাইমু, আর সামনর গরুগুলা দেখানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, ও দেখউক্কা, আমরার ভাই ইনতে, আমরারে দাখরা দেখিয়া মাত্তা করি। ভাই সাহেব, ভালা আছইন নি? ভাই, ভালা থাকতে দিলায় নি। কিতা অইছে ভাই সাহেব, কিতা করলা? বিকেল না ভাই, বাজার একবারে মান্দা। হে কিতা করলো ভাই সাহেব, খুলিয়া কও আমরারে। খুলিয়া কইতাম না, দেখো না, কাস্টমার নাই বাজার। গরু কয়টা লই আইছো? গরু আইছে সাতটা। সাতটা লইয়া কয়টা বেচলা? একটাই না। ইন্না লিল্লাহ, কিতা কিতা কইন? কিতা মৃত্যু হয় ভাই? তো দামও অইছে নি তেমনি? না, দাম অইছে। দাম অইছে নি? তে বেচইন না কিওর লাগি? বেচতাম না, দাম না নিলে মানষে বেচতাম কিলা? করোনার মাঝে কিলা লাগে এরা গরুর বাজার আপনারার গেছে? ভালোই লাগে। ভালা লাগের নি? আচ্ছা। তে দেখতা পাররা সম্মানিত ভিউয়ার্স, ভাই হিসাবে লইয়া আইছইন সাতটা গরু। সাতটা গরু লইয়া আইছইন, অখন মতো একটাও বেচতা পাররা না, করোনার মাঝে ভালাউ লাগের। তো ভাই, কোন জায়গা তনে আইছইন, ইখান কইলা না আমরারে? আমার বাড়ি ভাই সাহেব আটগাঁও। আটগাঁও তনে আইছইন। তো কয় বাজার ধরি লইয়া আইরা গরু এমনে? দুই তিন বাজার ধরি টানতাম। ইয়া মাবুদ, ওলো অবস্থা নি। সম্মানিত ভিউয়ার্স, আমরা আর একটা বড় একটা গরু দেখানি যাইরাম আপনারারে। ও দেখতা পাররা। দেখউক্কা, আরো আছইন গরু। আমরা চেষ্টা করমু, আসলে রাস্তাঘাটর অবস্থা তেমনটা ভালা নায়, যার কারণে হাঁটতে চলতে একটু অসুবিধা অর। তো ও যেন দুইটা গরু দেখতা পাররা, আমরা গরুর মালিক কে বা? তো আসলে বেচা বিক্রির টাইম সম্ভবত মনে হয় দাম দরর। তো আমরা অন্য গরু দেখানি যাইরাম। ইটা আমি আবারও কইরাম আপনারার, ইটা অইলো গিয়া আমরার মৌলভীবাজারর ঐতিহ্যবাহী যে দিঘিরপাড় বাজার, ও বাজার ইটা। ইটা যারা যারা চিনইন এ বাজার সম্পর্কে অবশ্যই জানইন। আসলে অনেক গরু উঠছে, হাজার হাজার মানুষ আপনারারে, এবং গরু, এত গরু যেনে এই গরুগুলা আপনারারে সবগুলা গরু দেখানি সম্ভব অইতো নায়। তার বাদেও আমরা যতটুকু সম্ভব ও গরুগুলা তুলিয়া ধরার চেষ্টা করমু। ও দেখতা পাররা সব থাকি বড় দুইটা গরু বাজারর মাঝে উঠছে। কি জাত কালার ভাই এটা? ও দেখতা পাররা আমরার ইখানর মাঝে যে গরুগুলা আছে, এগুলা আসলে সম্ভবত দেশি গরু। তো আমরার গরুর মাজন সাবর লগে মাততাম চাইরাম। ভাই, গরুর মাজন কে? মাশাআল্লাহ, গরু তো পাক্কা সুন্দর। জি, জি, জি। কোন কোন আপনার? গরু ইনো আমরা 120টা গরু লইয়া আইছি সাবন্তর থাকি। গ্রাহক আছইন, এখনো দেখা সাক্ষাতর মোটামুটি বাজার অত খারাপ নায়, ভালোই চলের। এই মহামারীর মাধ্যমে গরু ছাগল ক্রয় বিক্রয় হর, মাস্ক ব্যবহার কররা, কোনো আপত্তি নাই। গরু বাছুর অত কমও নাই, অত বেশও নাই, নিম্ন, এবার মিডিয়াম লাভে গরু কেনা বেচা হর, ক্রেতা ও বিক্রেতা সব খুশি আছইন। তো, মানে, আপনে কইতা চাইরা যেন বেশি দামও নাই, কমও নাই, ওলা চলের না কিতা? জি, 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 জি। তো দাম বেশিও নাই, কমও নাই, মিডিয়াম লেভেল দাম চলে। কয়টা গরু লই আইছইন কইলা? 120টা গরু লই আইছি। 120টা গরু লই আইছইন। গরুর দাম 7.5 লাখ, 5.5 লাখ, 2.5 লাখ, 3 লাখ, এমন লাখান আছে আমার কাছে গরু। আচ্ছা, আমরা ওখান দেখতাম পারমু নি, আমরা ইখানোর মাঝে অউ যেন দেখতাম পারতাম, ওগুলার দাম কইরা না, অউ যেন দুইটার দাম। অউ যেন সামনে জি, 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 অউ দুইটা। আচ্ছা, আচ্ছা। সম্মানিত ভিউয়ার্স, দেখতা পাররা, অউ দুইটা গরুর মালিক অইলো গো অউ ভাই। তো আরেকটুক সামনে আমরা যাইরাম। তো আরো সামনে দেখাইরাম যেনে এই গরুগুলা আসলে 120টা গরু লই আইছইন শাহবন্দরর এক ভাইয়ে। 120টা গরু লই আইছইন। তো এই গরুগুলা আসলে হকল গরু মানে একটা একটা করি দেখানি অসম্ভব, কারণ অইলো গিয়া যেরা যেরকম ক্রেতা এবং বিক্রেতা উভয় কিন্তু মানে অনেক ভিড়, মানে অনেক বিজি এই বাজারটা। এখন আবার সামনে দি এই যেন দেখতা পাররা সম্মানিত ভিউয়ার্স, ইতা সব গরু অইলো গিয়া দেশি গরু। বেশিরভাগই ইখানো আমরার দেশি গরু লইয়া আইছইন আমরার ভাই অকলে। গরুর মালিক কে ইটার? ওই ভাইর গরুর মালিকও দেখতা পাররা। জি, জি। আবার আমরা আইছি ওধারে, ওধার থাকি ওধারে আইছি। আবার ভাইর গরু ওটা। জি, আমার নাম শওকত মিয়া, বাড়ি শাহবন্দর পতন। আমি পুরানা ব্যবসায়ী। এই বাজার, দিঘিরপাড় বাজার, 120টা গরু লইয়া আইছি। আলহামদুলিল্লাহ, ক্রেতা ও বিক্রেতা খুশি আছইন। গরু অত দামও নাই, অত কমও নাই, মিডিয়াম লেভেলে চলের। মহামারী, মাস্ক ব্যবহার করা, সরকারের নির্দেশ পালন করি আমরা চলাফেরা কররাম, কোনো আপত্তি নাই। ও পর্যন্ত বেচলা কয়টা আপনি? এই পর্যন্ত 13টা বেচি আরছি, বাড়িত বেচছি 27টা বেচছি বাড়িত। বাড়িতেও 27টা বেচিলিছি? বাড়িত 27টা বেচছি। আজকে বড় বড় পার্টি, কুসুমবাগের মালিক রুফি মিয়া সাহেবের ছেলে নিছইন, ফুতুল মিয়ায় নিছইন, মাহা মিয়ায় নিছইন, আকিল মিয়ায় নিছইন, বড় বড় শিল্পপতি অকলে আমার কাছ থাকি নিছইন। আলহামদুলিল্লাহ, আমরার লাগি দোয়া করবা, যাতে আমরা খুশি মতে বাড়ি ফিরতাম পারি। আসসালামু আলাইকুম। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরার ভাইর গরু আসলে, রাজ্যের গরু আসলে, যেটা তো আত দেই, ও ভাইর গরু আতো লাগে। তো ইধারে দি আরো গরু আছে, যে গরুগুলা, এই যে গরুগুলা আরো, এগুলোও কিন্তু দেশি গরু। দেশি গরু যার কারণে ইখানোর মাঝে আমরার গাঁও গ্রামর ভাই, ভাতিজাইন, চাচাইন হকলেও পরিচিত। কারণ দেশি গরু লইয়া আইছইন, কেউ কিন্তু বিদেশি গরু লইয়া উঠছইন না, সকলেও কিন্তু দেশি গরু লইয়া আইছইন। ও দেখো কার একটা গরু। গরুর মালিক কে? আপনে নি চাচা? জি না, আছে। আপনে নি? জি। গরু ইটা আপনার নিজর ফালা নি না কিতা? জি, নিজর ফালা। দেখউক তা সম্মানিত ভিউয়ার্স, ও দেখউক একটা নিজর ফালা গরু। কয় বছরর গরু ইটা? আজকে 3 বছর 6 মাস। 3 বছর 6 মাস, ইটা কয় দাঁতর ইটা? ইটা চাইর দাঁত অইছে। চাইর দাঁতর। আচ্ছা, একটু কইবা নি আমরারে যেন দাঁত কিতার লাগিয়া অওয়া লাগে, কুরবানির সময় কওয়া লাগে? কেন হকলতা কইতা পারলাম না আমি, মানে কেউ দাঁতলে বালা অয় আর কি, আর দাঁতলে একটা ফুরো অয়, সুন্দর অয়, আর মানে ইটা ইয়ো থাকে আপনার, নির্ভেজাল থাকে। নির্ভেজাল থাকে। তো কয়টা আপনার গরুর দাঁত কইলা? চাইরটা। চাইর দাঁত। 3.5 বছর না কিতা? 3 বছর 6 মাস। 3.5 বছরও দেখউক একটা দেখা। তো দাম কত চাইরা ভাই? দাম চাইরাম তো আমরা 1.5 লাখ চাইছি, 1 লাখ 30 চাইছি, 20 চাইছি, কেউ নেন না। মানে 1 লাখ টেকা, 1 লাখ 5 হাজার দাম অয়। তো আপনার সর্বশেষ কত অইলে ছাড়বা, অলা একটা বাট আছে? মানে আনুমানিক 20 পাইলে আমরা ছাড়ি দিলাম। 1 লাখ 20। ধন্যবাদ। তো আমরার আরক ভাইর গরু আপনারা দেখতা পাররা, যদি ইনশাল্লাহ যদি চয়েস অয় অবশ্যই আইবা, ও গরুটা দেখবা। তো আসলে ই দিক দিয়া যতটা গরু আছে সবগুলা গরু কিন্তু এই দিঘিরপাড় বাজারো সবগুলা গরুগুলা দেশি গরু লইয়া উঠছইন। তো দেশি গরুর মাঝে কিন্তু অনেক বড় বড় গরু অকল আছে এবং ইখানোর মাঝে ক্রেতা বিক্রেতা অনেক অনেক মানুষ আইয়া দলা অইছইন। আসলে আমি ডিসক্রিপশনের মাঝে যে নামটা দিছি, আসলে জিনিসটা আপনারা দেখবা যে এই ধরনের গরু দেখি দেখি, গরু দেখি দেখি আসলে বুকুর ডর লাগারও কথা। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গরুরু লই আইছইন না কিতা? জি না চাচা, আইছলাম দেখাত। ও আচ্ছা, আচ্ছা, আমরার লাখান। জি, জি। তো দেখরা নি তে বালা? জি, দেখছি বালা। তো চাচা, দেখরা বালা করি, আমরার লাখান দেখাত আইছইন, আমরা আইছি দেখানিত। সম্মানিত ভিউয়ার্স, ইদিক দিয়া আসলে রাস্তার অবস্থা খুবই খারাপ। রাস্তা যে দুর্দশা রাস্তার, ইকানো আসলে ঠিক মতন উবানি যার না। চাচা, গরু উরু লইয়া আইছইন নি? জি অয়। মাশাআল্লাহ, বাক্কা সুন্দর গরু। ওটা নি আপনার? ও চাইরটা আমার। ও চাইরোটা, দামও অইছে নি? অর। কিলা অর? অর 70, 72। মানে একটা উল্লা না কিতা? তো ই গরুর দাম কত চাইরা আপনে চাচায়? এগুর দাম চাইরাম 95। ও গরুর দাম 95,000 টেকা চাইরা, কত অইছে দাম? 70, 72 দাম অয়। কুন জাগাতনে আইছইন আপনে? জগৎশ্রী। জগৎশ্রী, তে তো আপনে এলাকার অই না কিতা? জি, জি। ধন্যবাদ। তো সম্মানিত ভিউয়ার্স, ইকানোর মাঝে যে পরিমাণ মানুষ এবং যে পরিমাণ গরু, আসলে ইকানোর মাঝে মানে কার গেছে কিতা কইতাম, কিচ্ছু বুঝিয়া উঠতাম পারি না। উদর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গরু লইয়া আইছইন না কিতা? না, কিনাত আইছি। গরু কিনছইন নি তে? জি না। তে এবার আপনারা কিতা মানে দেশি গরু দেওয়ার খেয়াল না বিদেশি গরু দেওয়ার খেয়াল? দেশি গরু দেওয়ার খেয়াল। মাশাআল্লাহ। তো আমরার এক ভাই আইছইন গরু কিনা, দেশি গরু কিনিয়া কুরবানি দেওয়ার খেয়াল। তো ইকানোর মাঝে যত গরু সবউ কিন্তু দেশি গরু, হকলেউ কিন্তু দেশি গরু কিনার লাগি আইছইন। আমি আবারও কইরাম আপনারারে, ইটা অইলো গিয়া আমরার মৌলভীবাজার দিঘির ফারর বাজার, ঐতিহ্যবাহী দিঘির ফার বাজার। ইটা পড়ছে মৌলভীবাজার থাকি, মৌলভীবাজার শহরর অতি ধারই একটা বাজার। তো ই বাজার খালি ঈদ না, ঈদ বাদেও কিন্তু ই বাজারর মাঝে সবসময় গরু থাকে শনিবার এবং মঙ্গলবার। ই শনিবার এবং মঙ্গলবারে কিন্তু সবসময় ই বাজারর মাঝে গরু বেচা কিনা অয়। ইখানোর মাঝে আমরা আপনারারে সুন্দর সুন্দর গরু অউ সাইড দি দেখাইমু, কারণ অউ সাইড দিয়া সকল দেশি গরু আছে এবং অনেক সুন্দর সুন্দর গরু, যা গরু দেখলে আপনারারও ভালা লাগবো। আর আপনারার যদি কিনার যদি ইচ্ছা থাকে, তাইলে অবশ্যই আপনারা ই বাজারো আইতা পাররা। অউ দেখউক্কা একটা চাচা, আসসালামু আলাইকুম, গরু লইয়া আইছইন নি? জি। কুনটা আপনার? অগুন। অগুন নি? দামও অইছে নি? দাম অর। কিলা কিতা অর? অর, বাজারর দাম অর। বাজার ভালা উলা নি না মান্দা? মান্দা। ইয়া মাবুদ, ইতা কিতা কইন চাচা? তো আসলে চাচায় কইরা বাজার মান্দা, চাইরটা গরু লইয়া আইছইন, অখন পর্যন্ত কুনু দিক লাগাইতা পারছইন না। অউ দেখউক্কা আর একটা খুব সুন্দর একটা গরু। গরুর মাজন কে? নাম কিতা ভাইটার? ও ভাইটার নাম? চাচা, ইটার নামও আছে নি কিচ্ছু? ইটার নামও নাই বা। তে মাশাআল্লাহ, বাক্কা সুন্দর গরু, দামও অইছে নি? দাম অইছে না কিছু। কুন জাগাতনে আইলা? এ বাড়ি ফৈদনাপুর। অউ ফৈদনাপুর থাকি আইছইন। ধন্যবাদ। তো চাচায় খুব সুন্দর একটা গরু লইয়া আইছইন। অউ দেখতা পাররা। তে দাম কত চাইরা চাচা, ইখান কইলা না? 2 লাখ 30। 2 লাখ 30, অইছে কত? দাম অইছে কত? দাম অইছে কত? আচ্ছা, আচ্ছা, চাচার গরুটার দামও অইছে না, চাচা চাইরা 2 লাখ 30 হাজার টেকা অউ গরুটা চাইরা। খুবই সুন্দর গরু, মাশাআল্লাহ। তো আমরা আবার অউ সাইডেদি যাইমু, সুজাসুজি যাইমু। অউ দেখউক্কা একটা খুব বড় একটা গরু, যে ইখানো বাক্কা মানুষ লইয়া যাইরা এই গরুটারে। আমরা আরেকটু সামনে যাইমু, কারণ অনেক লম্বা জাগা, এই জাগার মাঝে আটিয়া যাওয়া, এর বাদে মানুষর ভিড়, সবটা মিলাইয়া খুবই বিজি এই বাজারটা। তো সামনেদি আরো আছে অইলো গিয়া ছাগলর হাট, ছাগল, এর বাদে মেরা, অগুলা আছে, অগুলাও আপনারারে দেখাইমু। অউ দেখউক্কা অনেক সুন্দর সুন্দর গরু, সাদা এবং লাল, অউ ধরনর গরু। ভাইসাব, গরু উরু লইয়া আইছইন না কিতা? অয়, অয়। কয়টা লইয়া আইলা? আইছি 15টা ভাইয়া। বেচছইন নিছইন কয়টাতে? না, বেচছি না ভাই। ইয়া আল্লাহ, বাজারর অবস্থা কিলা? ওই তো বেশি ভালা নায়। বেশি ভালা নায়? না। বাজারর অবস্থা কইরা বেশি ভালা নায়, 15টা গরু লইয়া আইছইন অউ ভাইয়ে। অগুন না কিতা ভাইসাব? অগুন ভাই। অগুন? অয়। আচ্ছা, তো আমরা আরেকটু সামনে যাই, আরেকটু সামনে যাই, গিয়া দেখি গরুর কিলা অবস্থা। কেউ কইরা ভালা, কেউ কইরা যেন না, তেমন একটা ভালা উলা নায়। রেদওয়ান। তো সম্মানিত ভিউয়ার্স, যতখান দেখতা পাররা, ইটা কিন্তু অনেক বিশাল বড় বাজার। ইটা কিন্তু আমরার এই যে বাজার যেরা লিজ আনছইন, তারার লগে আমরা ইনশাল্লাহ মাতমু, কয়টা পর্যন্ত বাজার থাকবো, এগুলো সম্পর্কে আমরা জানমু। তো আসলে এক সাইড থাকি আর এক সাইডে যাইতে মানে প্রচুর সময় লাগে। তো আমরা আসলে এক সাইড থাকি আইছি, অখন আরক সাইডে যাইরাম গিয়া, যে সাইডে দিয়া ছাগল, এর বাদে মানে যেগুলা আছে ওগুলা সবগুলা দেখানির চেষ্টা করবো। ওকে। সম্মানিত ভিউয়ার্স, ইটা অইলো গিয়া, আসসালামু আলাইকুম। কিচ্ছু কইতা না নি আমরারে? আসলে অনেকেই কইতে আসলে একটু মাইন্ড করইন আসলে, কইতা মানে আসলে আনইজি লাগে। তো আমরা আসলে এই ধরনর কেউরে জিকাইতাম চাই না যারা মাইন্ড করইন। তো আমরা আরো জিকাইমু যারা যারা মাতার লাগি আগ্রহ যারা, এরার লগে আমরা মাতমু ইনশাল্লাহ। এদিক দিয়েও আছে। আসলে আপনারা নিজেও দেখতা পারছইন যে এই গরুগুলা, যে গরুগুলা আসলে মানে এক সাইড থাকি আরক সাইডে যাইতে প্রায় 10 থনে 15 মিনিট সময় লাগবো, ওই ধরনর। তো আসলে ইখানো আমরা আইছি ছাগলর হাটো, ছাগলর হাটো কিন্তু বিশাল বড়। তো ছাগলগুলো আপনারারে দেখাইমু। চাচা, ছাগল আপনার নি ওগু? হ্যাঁ। মাশাআল্লাহ, বাক্কা সুন্দর ছাগল। কয়টা লই আইছইন? 28টা। কয়টা? 28টা। কোন জাগা তনে আইছইন? ময়মনসিংহ। ময়মনসিংহ তনে ছাগল লই আইছইন, ন? তো আপনারা এই সাইডে বিক্রি অইছে না নি ছাগল? না, এনো তো বেচতাছি না, একটা বলি কথা। ইখানো একটা বেচতা পারছইন না নি? 12,000 দি কিনে নি, 10,000 কয়। 12,000 দি কিনে কত কয়? 10,000। কোনগুলা আপনার ছাগল? ওগুলো অইলো গিয়া আমরার চাচার ছাগল লই আইছইন, 10,000 দি কিনছইন। ইটার দাম কত চাইরা চাচা? এটা 12,000 দি কিনছি, 10,000 দাম করে। আরো 800 টাকা খরচ আছে। তো ওটার দাম অইলো গিয়া 12,000 চাইছইন। না, 12,000 কিনা 500 খরচ, দাম করে 10,000। দাম অইছে মাত্র 10,000 টাকা। ইয়া আল্লাহ। আপনে মানে কয়দিন পর্যন্ত আছইন ইনো? এই যে আগের দিন পর্যন্ত আছি। ঈদর আগর দিন পর্যন্ত আছইন। ধন্যবাদ চাচা আপনারে। তো চাচা 12টা ছাগল লই আইছইন, অখন পর্যন্ত একটা বেচতা পারছইন না। তো আপনারা যেরা যেরা কিনার খিয়াল আছে, অবশ্যই ও ধরনর চাচার গেছে কিনবা। আসলে বাক্কা দূরই তনে আইছইন, আমরার সিলেট মৌলভীবাজার, আমরার মৌলভীবাজার আইছইন ছাগল উগল বেচার লাগিয়া। দেখতা পাররা, এগুলা অইলো গিয়া, ওই যে দেখতা পাররা, ইটা অনেকেই চিনইন না, অনেকেই চিনইন না। ইটার নাম কিতা বা ভাই? ইটার নাম অইছে কিতা? খসি। খসি নি ওটা? আচ্ছা, আচ্ছা। ইটা কিলা কিতা করতা চাইরা? ইটা, বেচতা আইছইন নি আপনে? অয়। দাম কত অইছে? দাম অইছে 65,000। কত? 4.5 অইছে, 5,000 অইছে। তে কত চাইলে বেচবা? 9.5, 8। 9,500 টেকা পাইলে ওটা বেচবা, 4 তনে 5,000 টেকা দাম অইছে। তো আরো ও দেখউক্কা, আসলে ইখানোর মাঝে আসলে দেশি ছাগল অকল। তো সম্মানিত ভিউয়ার্স, আমরা যেখানো আছি, ইখান অইলো গিয়া ছাগলর হাট, যেখানো ছাগল, মানে, এত ছাগল আর কি, আপনারারে দেখাইয়া শেষ করাইতাম পারতাম নায়, ও ধরনর ছাগল। ভাই, ছাগল উগল লই আইছইন নি আপনে? ছাগল উগল লই আইছইন না কিতা? কয়টা লই আইলা? আছে ভাই, 200-250। 200-250 ছাগল। কোন জাগা তনে লই আইছইন? রাজশাহী থাকি আনছি, কুষ্টিয়া থাকি আনছি। রাজশাহী আর কুষ্টিয়া থাকি। তে দাম কিলা পাইরা ইতার? মোটামুটি। মোটামুটি। তো কয়টা বেচলা ও পর্যন্ত? এখন পর্যন্ত মনে হয় 50-55 অইবে। 50 তনে 55টা বেচিয়া আরছইন, মাশাআল্লাহ। তো ও ভাইয়ে 50 তনে 55টা ছাগল বেচছইন, অইলো গিয়া রাজশাহী থাকি আনছইন নি কইলা? রাজশাহী থাকি আর কুষ্টিয়া থাকি। 250টা ছাগল আনছইন। তো 250টা ছাগল আনছইন, ও ধরনর ছাগল আনছইন, যেটার মাঝে 50 তনে 55টা ছাগল বেচা অই গেছে গিয়া। ও দেখউক্কা, একটা বড় একটা ছাগল, খুব বড়। ইটার দাম কত ইটার? ইটার দাম 45,000। ও দেখউক্কা, ইটা অইলো গিয়া একটা খসি, অনেক বড়। ইটার দাম অইলো গিয়া 45,000 টেকার একটা খসি। 45,000 টেকা দাম। দাম। কত অইলে বেচবা আপনে ইটা? এখন রিজেকর মালিক আল্লাহ, 2,000ও পাইতাম পারি, 1,000ও পাইতাম পারি, 5,000ও পাইতাম পারি। ও ধরনের, আচ্ছা, আচ্ছা, মানে আপনার মতে? ইচ্ছা আছে 50 বেচতাম। ইচ্ছা আছে 50 বেচতা। ও দেখউক্কা, ছাগলটা আপনারা দেখলে অবশ্যই ভালা লাগবো। আরো বড় আছে আমার কাছে, আরো বড় আছে আমার কাছে। বুঝছি না। আরো বড় আছে আমার কাছে। মাশাআল্লাহ, আরো বড় বড় ছাগল ওগুলা আছে। তো আসলে ই সাইডে দিয়া যত ধরনের ছাগল আছে, এই ছাগলগুলা সব দেশি ছাগল। আর রাস্তাটাও তেমন একটা ভালা নায়, কারণ গরু ছাগলের রাস্তার আর খুব অবস্থা খারাপ করিলিছে। তো আমরা আরো আছি, এই যে দেশি ছাগলগুলা, ওই ছাগলগুলা আপনারারে দেখাইমু। তো ভাই, ছাগল কয়টা লইয়া আইলা? দুইটা ভাই, দুইটা। দামও অইছে নি তে? দাম অইছে। কত দাম অইলো? 10,000 আর 11,000 দাম অইছে। ও দুইটা নি? তে কত অইলে বেচতা তে? 15,000 গুটা পাইলে বেচমু। মাশাআল্লাহ, কইছইন যেন ভাইয়ে, ও দুইটা ছাগলর দাম অইলো গিয়া একটা 15,000 করি যুদিন পাইন, যুদিন তাইলে বেচতা পারবা। তো সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে আপনারারে সম্পূর্ণ বাজার দেখাইলাম। আপনারা অবশ্যই লাইভটা হকলর গেছে শেয়ার করবা আর দেখার সুযোগ করিয়া দিবা। সব ভালা থাকবা। আসসালামু আলাইকুম।